नमः नमो वश्य आसन मंत्रस्य मेरुपिष्ट ऋषि सूतलं छंद कूर्म देवता आसन उपवेशने विनियोग नमो पृथ्वी दया थिता लोकां देवित्वं विष्णुना गीता पंच धारय मान नित्यं पवित्रं गुरुचासन आद्यक्ष बोलুন বামে গুরুভ্যো নমঃ পরম গুরুভ্যো নমঃ পরাপর গুরুভ্যো নমঃ পরমেষ্ট গুরুভ্যো নমঃ ডান দিকে দক্ষিণে গণেশায় নমঃ অধো উচ্চতে অধো অনন্তায় নমঃ পশ্চাতে ক্ষেত্রপালায় নমঃ সম্মুখে পূজনীয় দেবতাভ্য নমঃ গঙ্গা জলে হাত দিব এতে গন্ধপুষ্পে কুর্মায় নমঃ এতে গন্ধপুষ্পে অনন্তায় নমঃ এতে গন্ধপুষ্পে গঙ্গে চ যমুনে চৈব গোদাবরী সরস্বতী নর্মদে সিন্ধু কাবেরী জলেস্মিন সন্নিধিং কুরু সদ্য পাতক সংহন্তি সদ্য দুঃখ